వెక్కిళ్ళు అంటే చిన్న విషయం అనుకుంటాం, కానీ ఒక్కోసారి చాలా ఇబ్బంది కలిగస్తాయి. అసలు వెక్కిళ్ళు ఎందుకు వస్తాయో తెలుసా? వెక్కిళ్ళు అంటే డయాఫ్రాగమ్ అనే శ్వాసకోశ కండరం అసంకల్పితంగా సంకోచించడమే. దీంతో ఊపిరితిత్తుల్లోకి గాలి వేగంగా వెళ్లి స్వరపేటిక మూసుకుపోతుంది. అప్పుడు హిక్ అనే శబ్దం వస్తుంది. ఇదే వెక్కిళ్ళు. వెక్కిళ్లకు ముఖ్యమైన కారణాలు: ఆహారాన్ని చాలా వేగంగా తినడం, మసాలా ఎక్కువగా ఉన్న ఆహారం తినడం వల్ల గ్యాస్ తయారు కావడం, సోడా, కూల్ డ్రింక్స్, ఆల్కహాల్ వంటి కార్బోనేటెడ్ డ్రింక్స్ తీసుకోవడం, అధిక ఒత్తిడి, భయం, ఆందోళన, వేడి నుంచి చలికి లేదా చలి నుంచి వేడికి మారడం, కొన్ని ఔషధాలు, మత్తుమందులు, స్టెరాయిడ్లు వాడటం, పార్కిన్సన్ మందులు కూడా కొన్ని సందర్భాల్లో కారణం కావచ్చు. ఇవి సాధారణమే అయినా తరచు వెక్కిళ్ళు వస్తుంటే డాక్టర్ను సంప్రదించండి. ఇలాంటి మరెన్నో ఆసక్తికరమైన సమాచారం కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి.